ދިރިއުޅުމުގަ ދިމާވާ ކަމަކުން ދޯ މީހާ މި ގޮސް ދެރަވެގެން އެ މީހާގެ ކެރިއަރ އަސްލު ހަލާކޮށްލުމަކީ އެއީ އަސްލު ފިނޑިން ކުރާ ކަމެއް ދޯ. އެހެންވީމަ އަސްލު އަހަރެން ފޭސް ކުރީ ހަމަ.